ఆ దేవి సాక్షిగా భూదేవి సాక్షిగా సుర 30 గుట్ల దేవతగా దేవాలయ దేవతల సాక్షిగా పటం ఎక్కుతున్నాం. పర్వతాలు ఒగ్గు పర్వతం చల్లది గురు పేరు ఏం పేరు? లోహితమ్మ. అలా గురు పేరు కుప్పగండ్ల శారదమ్మ. పలకముద్ర ఇప్పుడే ఒగ్గు రాజు. ఫస్ట్ చదువు ఒగ్గు రాజు. చల్లది ఆడుకుదా చల్లది చల్లది అనాలే, చల్లది అనాలి కాదు చల్లది. ఇప్పుడే వేసుకుంటున్నావు కాబట్టి ఎక్కడికైనా కొమ్మరే వెళ్ళి ఐలవో నువ్వు ఏడికన్నా నా ఇంట కాకపోయినా నీ ఒక్కదాను నీ శివగనాథుల తీసుకొని వెళ్ళినా కూడా పలకగొట్టిన గురువు పేరు నీకు లింగం కట్టిన నా పేరు గురువు పేరు మర్చిపోవద్దు. గురువు పేరు చెప్పుకోవాలి. ఏదో ఇక పోయినలే వచ్చినలే పోయిందిలే అనుకుంటే అంత అడ్డం దొడ్డం ఉంటుంది అన్నట్టు. ఈ రెండు మర్చిపోవద్దు. గురువుని పలకగట్టిన గురువు లింగ ఆ గురువుని మర్చిపోవద్దు అన్నట్టు చెప్పుకోవాలి. అడుగుతారు శంకరు అరే అరే తలపైన బోనాలు గంటా
శివాయ శ్రీశైల శివాయ హరి ఓం తండ్రి శివ ఓం నాయన వారి శంకరుడా తల్లి పార్వతి తల్లి గంగదేవి జలగంగదేవి ఇంకా పాదాల తల్లి 10,000 మీకు శిలవులు నాకు వరతమ్ము నాయన ఇంకా నన్నగన్నవాడా ముడుగుండ్లవాడా ముదరావలింగా నన్నగన్న తండ్రి నా సిరగట్టులింగా శరణమ్మునైనా శిలవుల్ల గురుడా వరతమ్ము నాకు ఇంకా 3 గుండ్లల్ల గురుడా నా ముద్దలింగా 4 గుండ్లల్లా నందివీశ్వరుడా నల్లన్నిలింగా నా మాలకల్లా నాగన్న తండ్రి 10,000 నీకు ఇంకా నా 5 గుండ్లల్లా నా ఆత్మలింగా 6 గుండ్లల్లా వరతాల వాడా 7 గుండ్లల్లా వెలిసిన వాడ నాకన్న తండ్రి 10,000 నీకు 10,000 తండ్రి 8 గుండ్లల్లా ఎక్కిన లింగా 9 గుండ్లల్లా తులసిన లింగా 10 గుండ్లల్లా నా పాతి లింగా ఇంకా కొమ్మగురా నా కోటి లింగా 10,000 నీకు 10,000 నైనా బండ సరికెల్లా పుట్టిన బాలలింగ నా 10,000 నీకు 10,000 నైనా 10,000 నైనా ఇంకా రాతి లింగాడా నా కన్న తండ్రి రామలింగేశ్వరుడా 10,000 నైనా నా కొప్పు జడల వాడ నా రామలింగ సిక్కు జడల వాడ నా రామలింగ 10,000 నైనా 10,000 తండ్రి ఎడ్డిలో గుళ్ళైనా నేనుండ గురుడా వ్రతమ్ము నాది వానంగ నాదినైనా ఇంకా నిండు కళ్యాణం చేసుకొని తలంత బండుగారా నా తండ్రి ఇంకా తలంత బండారనైనా నేను వేసుకొని ముత్యాల ముగ్గుల రత్నాల పందిట్లా నేనుండ తండ్రి సంతోషం నాకు ఆనందంతో ఇంకా దేవాన దేవతలారా నా యొక్క చెల్లెళ్ళు అన్నదమ్ముళ్ళు తాత బాంధవులు నా తల్లిదండ్రులారా దిగిరాండి తండ్రి సంతోషంగా నాకు బిడ్డ దేవాన దేవతల గవి దేవతల అక్క చెల్లెళ్ళ మెప్పించుకొని సంతోషంతో బిడ్డ నా ముత్యాల ముగ్గుల లగ్గ మాన్య నా శివాల గద్ద మీద నేనుండ బిడ్డ ఇంకా నాకు ఆనందమైంది బిడ్డ సంతోషమైంది ఎల్లా వెలుపుగా కొలువుంట బిడ్డ ఎన్ని చిక్కులు వచ్చినా తెలగొడతా నా భక్తులారా ఇది కలికాలం బిడ్డ లోకుల్ల మాట కాకుల్ల మూట నా భక్తుల ఎడ్డి లోకుల్ల బిడ్డ మంచిగా అయితే ఒక మాట చెడుగా అయితే ఒక మాట అంటారు బిడ్డ అన్నోని అనాలనుకోవద్దు కొట్టినోని కొట్టాలనుకోవద్దు ఎవరిని ఎక్కరియరాదే ఎడ్డి భక్తురారా ఇంకా ఇంతకాలం ఓ లెక్క బిడ్డ ఇప్పుడు ఓ లెక్క నా భక్తురాలా సంతోషంగా నా గుర్రం చిన్నదే కావచ్చు పెద్దదే కావచ్చు బిడ్డ సంతోషంగా ఇద్దరు నేర్పుకున్న బుద్ధులు నేర్పుకున్న సిన్ని గుర్రాన్ని తెచ్చి శివాల గద్దె విన సంతోషమైన కళ్యాణం చేయించుకొని నా గుళ్ళ నేను కూర్చున్న బిడ్డ నా భక్తులారా ఇంకా నా సంతోషంగా బిడ్డ జడలోడ తండ్రి రామలింగేశ్వరుడు పెట్టుకున్న తొడ పుట్టిన సిన్ని మల్లయ్యనంట పెట్టుకొని వెళ్ళి మల్లయ్య తోడిని పెట్టుకొని బిడ్డ కళ్యాణం చేసుకున్న జోడు లగ్గాలు చేసుకొని బిడ్డ నా గుళ్ళకు నేను పోయిన బిడ్డ నాకు సంతోషం ఆనందం నా భక్తులారా ఏ వంక బిడ్డ నేను రానియ్యా ఏమచ్చ మీకు నేను రానియ్యా ఎల్ల వేల్పుగా కాపుల్ల ఉంటాం భక్తుంటే చాలు బలమదే కలుగుతుంది బిడ్డ భక్తిలోన నేను ముక్తి చెందబెడతా ఎలాంటి వంకలు రానియ్యా ఇంకా ఏ వంక కష్టము మీకు రానియ్య బిడ్డ సంతోషంగా కాపుల్లో ఉంటా సక్కని శుక్రారంగడియ బిడ్డ చిత్రాల మల్లయ్య సిన్ని మల్లయ్యకు నాకు చెల్లెమ్మ ఇష్టమైన కళ్యాణం మాకు సంతోషంగా జరిగింది ఇంకా ఏ వంక పెట్టా ఏ మచ్చ పెట్టా తల్లిగా నేను కాపుల్లో ఉంటా బిడ్డ ఓ కంట్ల నీళ్ళు ఓ కంట్ల పోసుకున్నట్టు భూమి మీద అంతే నిద్ర పట్టలేదు బిడ్డ ఏమో జరుగు ఎక్కడ జరుగు ఎచ్చడి పాలైతనా నిందర పాలైతనన్న బాధ పడ్డవు నా భక్తురాలా నేను గెలుస్తానా ఓడిపోతానన్న భయమో బాధపడ్డది బిడ్డ ఇంకా ఎన్ని సిక్కుల్లో వచ్చినా తేలగొట్టుకున్న బిడ్డ నా ఒక్క బిడ్డ ఆనందంగా అక్క ఇదమ్మ ఆకండ శక్తి బిడ్డ నా ఎంతడు రాలు నా శక్తి నా యొక్క ఇదమ్మ నా యొక్క వస్తానంటే వద్దన్నవరా గట్లన్నందుకు బిడ్డ సత్యంత గండం పెట్టినా బిడ్డ మళ్ళా తేలగొట్టింది సంతోషంగా నా యొక్క ఇదమ్మ ఆదుకున్నదిరా తల మీద గండం తొలిగిపోయింది బిడ్డ సంతోషంగా బిడ్డ ఇంతేసి భక్తుల్లో నాకు ఆనందంతో కళ్యాణం చేయించి నన్ను గుళ్ళకు తోలింది బిడ్డ ఇంకా వచ్చిన గండాలకు బిడ్డ తల్లిరయ్యి ఉంటా నన్ను గులుచుకుంటే సాలి బిడ్డ కోటి బాధలు ఇందులు కొడతా కష్టాలు పెట్టినా కష్టాల పాలు చేసిన దాని బిడ్డ కాపుగా చేతి కూడా నేనే బిడ్డ కాపుల్లో ఉంటా దాపుల్లో ఉంటా ఇంకా వచ్చే కష్టాలు బిడ్డ నేను బిడ్డల్లో కొడతా పుట్టాల నేను సంతోషంగా నిండు పడిగలతోని పుట్టిన బిడ్డ ఆనందమైంది నాకు సంతోషమైంది ఇంకా ఏ వంక పెట్టా ఏ మచ్చ పెట్టా నిండు ఆనందం నాకు అయ్యింది సెల్లెమ్మ నా భక్తురాలా ఇంతాకు మించి నీ కోరిక ఏమనుంటే అడుగు బిడ్డ 2 ముక్కలు అడతాను నీకు సెలవిచ్చిపోదు చేసాం ఏం లేదు తల్లి ఇంకా నాకు నువ్వు సంతోషంగా కూర్చుంటేనే చాలు అనుకున్నా ఇంకా అదే
నమో శివాయ శివ సాంబ శివుడా శ్రీశైలవాస హరిఓము నీకు శివము నీకు ఇంక నా తండ్రి ఆదిరెడ్డి తల్లి నీలమ్మ 10,000 నీకు 10,000 తల్లి నా ఆవిడ గోసలోడా అప్పుడు ఉంకలోడా సన్యాసివాడా నా సాధులింగా నా కన్న తండ్రి జొల పట్టుకొని తిరిగేటివాడా అప్పుడు గజంగమయ్య లోక శంకరుడా నన్ను తండ్రి ఇంక నేను సిన్ని మల్లయ్యనైనా నేనుండగురుడా సెలవుళ్ళు నాకు సెలవుళ్ళునైనా నాది కుంకుమ రేఖ కుర్చి బీటలురా నావయ్య తండ్రి వరి మాయలోడా నాది బండారు రేఖనైనా నా కన్న తండ్రి లోకాల శంకరుడ పండు పాలకాయ గోత్రం సూర్యవంశంలో బండారు రేఖల పుట్టినోని తండ్రి వరతార మల్లయ్య నేనుండగురుడా ఇంక సక్కన్ని శుక్రవారం గడియా నాకు ఇష్టమైనట్టు నా యొక్క రేణుకమ్మకు జోడు లగ్గాల నాకు బిడ్డ సంతోషం ఆనందం అయ్యింది నా భక్తులారా ఈ పొద్దులల్లా నేను సిన్ని మల్లయ్యని బిడ్డ అక్కలంటే నాకు పంచప్రాణం రా నా అక్కలంటే తొడబుట్టిన అక్కలంటే నాకు పంచప్రాణం నేను అక్కాల కొరకు బిడ్డ కోడి బాల వడ్డ బిడ్డ అక్కాల కొరకు రాజ్యాన్ని వదిలి మక్క రాజ్యాన తురుకల ఓడిచ్చి బండారు తెచ్చి అక్క చెల్లెళ్ళ గుడి వాళ్ళు పోసిన వాని వ్రతాల మల్లయ్యని ఏం నేను పర్వతాల మల్లయ్యనుండా గజ్జిపుండ్ల వాని రాజపుండ్ల వాని గురాల గండ్ల నా ఇల్లు సేరియాల నాది గుండు మీద గుండు సురిమాని గుండు శుక్ల పర్వతము గంగరేగ చెట్టు ఘనమైన పూజ 10,000 నేను ఆడిన వాట నాది తండ్రి వైలోను కొండ నాది తండ్రి వెలిసింది నాది శ్రీశైలం కొండ నాకన్న తండ్రి కోరింది నాది కుబ్రవెల్లి కొండ నాదంది గురుడా ఇంకా ఓదల గుండెల్ల గురుడా నేను వయ్యార కాని తండ్రి నాది నాకన్న తండ్రి సులవయ్యవయ్యా నాది బొడ్డుగంట గురుడా లోకాల శంకరుడా నాది పికగంట తండ్రి లోకాల శంకరుడా సులవుళ్ళు పెట్టు నాది పుట్టుగొంగలి పూజీల గోల డబ్బ సంచులు కీలు కత్తులు కిర్రు చెప్పులు దుడ్డుగట్టెలు రా నల్ల మల్లడివి నాది నల్లవల మంద తెల్లవల మంద నేను ఇగలబడ్డ గంజి దాగి ఆవరించిన దోవలగడ్డ గజ్జి దాగి దొడ్డ ఆవరించిన అరతాల మల్లయ్య ఆనందమైంది వచ్చిన బిడ్డ నేను బండారు సెలవిచ్చిపోతా నేను పెట్టే బండారు బిడ్డ నా భక్తులారా సంతోషంగా నా భక్తులారా ఏలుకునే రాజ్యాన్ని ఎరకలిండి ఎల్లమ్మ నా యొక్క ఎరక చెప్పంగా బిడ్డ నేను పెట్టే బండారుతోని బిడ్డ నా భక్తురాల సెల్లమ్మ భక్తులకు వంచంగా బలం ఉంటది పోరా కోరుకున్న వారికి కోరినంత బండారు సోని బిడ్డ బలం చూపుతా పోరా నా భక్తురారా బండారు నాకు నా భక్తులారా ఇంకా నిండుగా బిడ్డ వయ్యారి పట్నముల్లో నేను మాట ఇస్తున్నా సిన్ని మల్లి గాని బిడ్డ నేను ఒక్కలాగా తమ్మిన్ని బిడ్డ ఆదిరెడ్డి నీలమ్మల కొడుకుని బిడ్డ నేను అవతగల్లవాన్ని బిడ్డ అంటే తప్పనోని ఆదిశక్తిని మల్లయ్య నేనుండగురుడా సెలవుల్లో తండ్రి ఆదిశక్తులకు సిన్ని తమ్మి నేనుండ 18 శక్తి పీఠాల ఏక శరణార్థి మీకు తల్లి 108 జ్యోతిలింగాలకేక శరణార్థి గురుడా లోకాల శంకరుడా ఇంకా నా దిగిరాని నా ఎక్కలారా అక్కల్ల దిగిరాయక్క అక్కల్ల పెద్దక్క గుంపుల్లో పుట్టే కసపడలమ్మ నా కడల పుట్టిందాన కర్రె పోషమ్మ ఎడుల పుట్టిందాన ఎర్ర పోషమ్మ గాలి కుట్టిందాన గాలి పోషమ్మ కొండల్లో పుట్టి కొండ పోషమ్మ బండల్లో పుట్టిన అగ్గి పోషమ్మ 10,000 అక్క నీది వగ్గి బండారు అక్కనే సెలవిత్తును తల్లి నాకు సెలవుళ్ళు తల్లి సెలవుళ్ళు నాకు ఇంకా దిగిరాయవక్క కలకత్తలే కాళికాదేవి మధుర మీనాక్షి కంచి కామాక్షి అలంపూరు జోగులంబ ఉజ్జయిని మాంకాలి నా 10,000 అక్క సెలవుళ్ళు తల్లి నా గోలు కొండల్ల జగదాంబిక విజయవాడ కొండల్ల అక్కదుర్గమ్మ 10,000 అక్క ఆంధ్ర రాజ్యంలో గొప్ప పేరు నీదు తల్లి అక్క దుర్గమ్మ కండ శక్తి ఇంకా సంతోషంగా అక్క నా సిన్ని గుర్రాలు తెచ్చివక్క గుల్లల్ల వక్క రేణుకమ్మకు నా తల్లిదండ్రుల శివపార్వతులతోడ నేను కూర్చొని ఒక్క అక్క ఇదమ్మతోని కష్టం వచ్చిన గురువుతోని కొట్లాడాలి బిడ్డ బాధ వచ్చిన గురువుతోని కొట్లాడాలి బిడ్డ కోపం వచ్చి మాటన్న ధరించాలి బిడ్డ ఏంటి కన్నదో మాయమ్మ అర్థం లే కన్నదో అర్థం ఉండదు బిడ్డ అర్థం తెలుసుకోవాలి బిడ్డ నేను పెట్టే బుక్కలో బుక్క పెడుతున్న బిడ్డ ఏ వంక లేకుండా కుర్చీ బిడ్డల మీద కూర్చునే ఆట నాది ఉండదు పోరా ఎడ్డి లోగుల్లో ఎగిత్తు బిడ్డ నా భక్తుల ఆ బండారు పట్టినా ఇంత భక్తులు ఏలుతుండవురా ఏ వంక నేను పెట్టను రా ఆనందం అయ్యింది బిడ్డ సిన్ని మల్లయ్యని ఏం ఏ వంక నేను పెట్టవో ఇంకా అక్క జల్లెళ్ళు దిగిరాయవక్క అక్క ఎల్లమ్మ 10,000 అక్క ఇంగల నాడవక్క నా ఇల్లు చక్క చేసినానివి అవతారం ఎత్తుకున్నది శక్తి అక్క రేణకమ్మ బండారు జాడ ఎరకలేజం కట్టుకొని ఎడవ చేతుల జోగు చూసి వక్క నాకు రేఖలే చెప్పిందాని వక్క రేఖల్లో చూసి నాకు పోకళ్ళు చెప్పిందాని వక్క నీ వంగి పారబట్టి నీ దీవనాటి
తోనివక్క మక్క రాజ్యాన పుల్ల కుక్క రూపాన నేనైవక్క కుక్క నోడ తెచ్చి బండారు మీ అందరికక్క కజల్లకు ఓడివాలు వచ్చిన ఎల్ల గుర్రాని ఎక్కి ఎలుకున్న వానివక్క పుల్ల గుర్రాని బట్టి పూల చిత్ర బట్టి బరిగత్తి నాది ఉండదక్క బండారు వంశం నాది ఉన్నదక్క ఇంక నా సిలవుళ్ళు నా ఎక్క చెల్లెళ్ళు దేవా నా దేవతల బలముతో సిలవిస్తుండా నేను పెట్టే బండారు నా యొక్క రేణుకమ్మ ఎల్లా వేలుపుగా వెయ్యారు భక్తుల్లో ఏలుకోవక్క ఎడ్డి భక్తురాలకు సిలవుళ్ళు పెడుతున్నా ఆనందం తండ్రి నా 10,000 తండ్రి సంతోషం ఆనందం గురుడా ఎల్ల వేలుపుగా నా దీవనార్తి తండ్రి ఇంక నాకు ఆనందం నాకు సంతోషమైన సెలవుళ్ళు నాకు లోక శంకరుడా చేసం ఇద్దరు